ด้วยกรรมอันนั้น ที่เราไปร่วมยินดีในการกระทำบาปของผู้อื่น ทำให้เราตถาคตมีโรคปวดหัวเป็นประจำ คือในศาสตร์ปัจจุบันนี่เพิ่นสิปวดหัวเป็นประจำ แต่ว่าก็สิบ่แม่นของหนักอิหยังปานใดดอก แต่ว่าก็ต้องปวดนั่นแหละ เพราะว่าเราไปยินดีเอง เพิ่นไปโมทนาบาปเอง บ่มีผู้ใดอุทิศบาป มีแต่อุทิศบุญเนาะ อุทิศบาปเนี่ย เจ้าของไปร่วมยินดีเองนั่น นี่แหละ นี่คือกรรมอันไม่สมควรแห่งเราตถาคตอันหนึ่ง บัดนี้เฮาสิมาเปรียบเทียบใส่ซุมื้อเด้อ การที่คนโทรศัพท์เขาเอิ้นคอมเมนต์แม่นบ่ คอมเมนต์คือการแสดงความคิดเห็นนั่นเอง บัดนี้ไปร่วมแสดงอิหยังกับเขา พวกเฮานี่เวลามีข่าวอิหยังหลายๆ เนาะ จักจริงหรือบ่จริงก็ซ่าง กูนำนำเขาเลย คือเขาอาจจะแต่งเรื่องร้ายๆ ขึ้นมา เลยเข้าใจว่าเป็นเรื่องร้ายๆ เป็นความจริง ใส่สุดอารมณ์คือกันเนาะ ไปคอมเมนต์น่ะนะ โอ้ เว้าฝรั่งมาได้นี่ นั่นแหล้ว ไปแสดงความเห็นไปในทางที่ผิด เป็นทางที่ชักจูงชักชวนให้เกิดความรังเกียจ จากบัดนี้ ให้เกิดความรังเกียจ ให้เกิด อันนั้นแหละ นั่นแหละ บัดนี้คนผู้นั้นบ่ได้เฮ็ดผิดอิหยังก็ซ่างเด้ ผลกรรมมันสิรับมาบัดนี้ บ่ได้เฮ็ดผิดหยังก็ซ่าง เขาก็รังเกียจ บ่ถืกชะตากูเด้ กวนตีนโลดอะเนาะ นั่นแหละ นี่ก็คือ อยากให้ทุกคนตระหนักรู้ในเรื่องการแสดงความคิดเห็นเด้อ เหมือนกันล่ะกับเฮาไปโมทนาบาปกับเขา แต่บัดนี้ สิ่งนั้นบ่เป็นสิ่งที่สร้างสรรค์ เป็นสิ่งที่ทำลาย ทำลาย เหมือนกับคำเตือนที่เฮาจำคือหยังนี่ คำหลวงปู่มั่น การตำหนิติเตือนบุคคลผู้อื่น ถึงเขาจะผิดจริงก็ตาม ก็เป็นการก่อความกังวลเร่าร้อน เข้าสู่หัวใจเจ้าของดีๆ นี่เอง มันแม่นความเพิ่นเบิด ถึงเขาจะผิดจริงก็ตาม ขนาดนั้นเพิ่นเน้น อาจจะถ้าประเภทบ่ผิดเด้ แล้วยิ่งเป็นเรื่องของพระสงฆ์องค์เจ้า เป็นเรื่องของผ้าเหลืองแล้วเป็นของหนัก สิไปเว้าอิหยังกับคนกับคนใส่กัน แค่เฮาบ่พอใจหมานี่ เฮาก็ลงนรกแล้ว เข้าใจบ่ล่ะ บ่ได้เว้าตั้งแต่ว่าเรื่องของคนเด้นี่ เฮาบ่พอใจอากาศ เฮาสูนให้อากาศ ฮ้อนโคตรพ่อโคตรแม่มึงแท้ สูนอีหลีนี่ เข้าใจบ่นี่ นี่ ตายตอนนั้นไปนรกเลยนั่นน่ะ เอ้า หนาวแม่มึงคักแท้ ทั้งสูน ทั้งดังไฟ เป่าฟูดๆ ไฟแตกใส่ปากใส่ตาอีก นี่ก็ลงนรกแล้วนี่ สิไปเว้าอิหยังกับกล่าวตู่บุคคลทั้งหลาย สัตว์ทั้งหลายพร้อม เป็นบุคคลผู้นั้น เกิดกลายเป็นบุคคลผู้สร้างสาธารณประโยชน์ แก่มหาชนอันมากนี่ หนักเด้ เห็นบ่ล่ะ นี่แหละ ผลมันก็สิเป็นแบบนั้น ไปทางใดคนก็เป็นตาซัง เขาบ่รับทำงาน เขารังเกียจ หมู่บ่ให้เขาร่วมหมู่พวก เห็นไหม อย่าคิดเด้ว่ามันสิบ่เป็นไป พวกแสดงคอมเมนต์ความเห็นต่างๆ คนผู้หนึ่งบ่พอใจคนอีกผู้หนึ่ง ในกลุ่มหนึ่งก็แล้วแต่ เห็นบ่ สร้างเรื่องเพื่อให้คนรังเกียจนำความเห็นเจ้าของ ทั้งๆ ที่มันบ่เป็นเรื่องจริงจังซี้ ไปละบาด บักใหญ่เลยบาด นั่นแหละ ที่มันเป็นหยัง กรรมจึงจำแนกแก่สัตว์ทั้งหลายให้เป็นไปต่างๆ นานา ตามเหตุของมันเด้ ทุกอย่างมีเหตุเด้ มันจึงมีผลออกไปในลักษณะนั้น